우리 아이가 자면서 코를 고는데 그냥 잠버릇이라고 넘겨도 되는 걸까요? 성인의 수면 무호흡이 노화와 체중 증가에서 오는 것과 달리 소아는 편도와 아데노이드 비대가 주요 원인입니다. 소아는 폐 여유 용적이 작아 성인보다 짧은 호흡 단절도 산소 포화도 변화로 이어질 수 있습니다. 반복적인 호흡 단절은 깊은 수면 흐름을 방해하여 성장 호르몬 분비와 낮 시간 컨디션에 영향을 줄 수 있어요. 아이가 아침마다 일어나기 힘들어하고 학습 집중력이 떨어진다면 수면의 질을 확인해 볼 필요가 있습니다. 하룻밤 동안 뇌파와 호흡, 산소 포화도를 종합 측정하는 수면다원 검사로 정확한 상태를 확인할 수 있습니다. 소아 특유의 호흡 평가 기준을 적용해 이산화탄소 변화와 저항의 양상까지 함께 확인합니다. 건강보험도움 급여 기준을 충족하면 검사 비용 부담을 줄일 수 있습니다. 소아와 성인의 수면 무호흡 차이가 궁금하시다면 마이메딕스 블로그에서 자세히 확인해 주세요.